হাবিরে হমা, মি কবিতা সিংহ, কাছাড় জিলার শিলচরেত্ত। আজি মি সমাজরাং মোর নুৱা পৌ আহান ফৌকরানি মনেয়া যে এহান মোর লিখা 2 নম্বর উপন্যাসহান কাপকলেই আচৌবা হন্না। পৈলাকার মোর ফংকরা উপন্যাসহান মায়ার হৌনাবি, যেহান আমি পাকরলে ইয়ামপারা আমার যেমন উঠে আহিতারা শৌ বা প্রজন্ম, যুব সমাজ, হাব্বি ইয়ামপারা শিক্ষা পানা, ঔতার লগে যে শৌ পড়ার প্রতি, মানে লেখাপড়ার প্রতি যেতা আগ্রহ নেই বা অনেক বুদ্ধিহীন অইতারা, এতারে একদম কম সময়ে, কম ফর্মুলার শৌ তারে কিসারে মোটিভেট করানি, লগে যেতা আগেত্ত রথহান অইয়া পাকরা যিতারা, এরে তারে পিঠিত বেলেয়া তানু মানে একদম উচ্চ শিখরে ফৌ পারানি, ঔসারে ফর্মুলা উতালো মোর ঔ মায়ার হৌনাবি উপন্যাস ঔহান মি ফংকরেসুহান। 2 নম্বরে আজিকার মোর উপন্যাসহান এহান অসেতাই কাপকলেই আচৌবা হন্না। এহান আমার, হ্যাঁ, এহান আমার পৈলা ফঙনিহান 14ই মার্চ 2025। আহের কালি আমার শিলচর কলেজ অডিটোরিয়ামে এহানর উন্মোচন তে অইয়াই গেসেগা, আমার মে জনমুখে করেসিহান। প্রসার অইয়াই হদাসে, লেরিকহান ফৌইলগা পাথারকান্দি, কোন কোন লইয়া ফৌইলগা। হানতে এহানরে পানা মনেইলে আহের কালি আহেদিক আমার শিলচর কলেজ অডিটোরিয়ামে। এহানর লগে আমার বিভিন্ন আমার জাতর ভাষার বারঙ্গ, যেহানরে আমি যেমন লাইব্রেরিগো, কালি আমি লাইব্রেরিগো প্রকাশ করতাঙাই, মানে দেহইতাঙাই পারা আর কি। কুঙ্গই কোন ক্ষেত্রর বই পানা মনারাই হাবিয়ে আইলে পানা পারতারাই, লগে এহান ইয়ামপারা দরকার অসেহান এবাকার কা বুলিয়া। আমি মোবাইল চেয়ার, রিল ভিডিও চেয়ার, এহানাত মনোরঞ্জন আহান অয়ার বারো টাইম পাস আহান করে পারে। এ লেরিক এহান অসেতাই ঠিক ঔসারে রিল ভিডিও চেইলে আমি মুহূর্তে মুহূর্তে খানি খানি নাহাকে নাহাকে আমি আহিয়ার। ঠিক ঔসারে আহানির লগে আমারতা গড়া অইয়া থাইতে গেলেগা হুকাং ডাঙর হাবিরে, হুকাং শৌগরেউ সম্মান করানি, ইজ্জত করানি, আগর আগই সম্মান করিয়া, কথাহানরও জাগাত থইয়া, আগর আগই দরা না দিয়া, এত সম্মানে তানুর পরিবেশ ঔহানরে বজায় থইয়া গেসিগা। ঔসারে শিক্ষণীয় লেরিক আহান, যেহান কাপকলেই আচৌবা হন্না, লগে আছে এরে এগো কাপকলেই ছবি আগো দেনা আছে। প্রতিচ্ছবি বুলানি ইয়া করে, কিয়া বুলে, এহান আমার কাল্পনিক ছবি আগো দেসি। তে এরে কাপকলেই আচৌবা হন্নাহান অসেতাই কাপকলেই মানে হবা ঔহানাত জিদ করিয়াতে শেষ পর্যন্ত সফলতা অ পারেসে। ঔহানর মানে উদ্দেশ্যে হাব্বিরাং ইয়োহান ফৌগা বুলিয়া, মেসেজ এহান ফৌগা বুলিয়া। আজি মি আহেসু আমার দেবী কাকি, হাব্বিও চিনস, এবাকাতে দেবী কাকি সোশ্যাল মিডিয়াগো একদম জাপিয়া পড়েসে বা কাকিরে না চিনা কুরাং নেয়সি। দে কাকির দেখি ফুর্তিয়ালি মানু আগো, মি মনেইলু কাকিরে এহান খুত্তলহান হিসাবে বুললেও ইয়া করে, কিন্তু এহানার যেহেতু আমারতা 2021-এ যেবাকা ভাষা গৌরব আঁচনিত সাহিত্য পরিষদগরে রূপা 5 লাখ করেসিলা, ঔ ইয়ৌতালো সেন করে, আমার কতগ কবি, গতবারও ইয়সিল, এমারিকারে তার মাঝে একমাত্র বেয়াপাগর মাঝে মোর লেরিক এহান যেতা স্থান পেইল, বানা নুংশিল তানু মোর লেরিক এহানরে ছাপা দিলা, যাতে মোর রূপা না খরচ অইয়া সাহিত্য পরিষদর রূপালো এহান ফঙইল। মি জবর হারৌ অসু, সাহিত্য পরিষদগরে ইয়ামপারা থাকাত জানরি, বিশেষ করে মোর শিবেন্দ্র দাদাবাবুরে ইয়ামপারা থাকাত, তার ইয়ামপারা প্রেরণা জুগার আর কি হাব্বিরে। তারাং কোনো পার্সিয়ালিটি নেই, হাব্বি তারাং হুকাং ডাঙর, হাব্বি তারাং সমান। তে ঔসারে শিবেন্দ্র দাদাবাবুয়ে ইয়ামপারা হেল্প করলো, মানে প্রুফ রিডিংএত্ত করিয়া বারো মোরে থৌতাল দিয়া কবিতা এহান নইলে তে অতদিনর ভিতরে আমারতা প্রকাশ করানি লাগতো। এসারে মানে থৌতালর ভিতরে লেরিক এহান ফঙইয়া গেলগা, জবর মানে হারৌ অসু, হাব্বিরে আমার সাহিত্য পরিষদ যতগ আসি সদস্যরে মোর তরফেত্ত হৃদিউপা থাকাত জানাউরি। হানতে এহান আমি কালি শিলচর কলেজ অডিটোরিয়ামে পা পারতাঙাই আহেদিক, কালি, আহের কালি গীতিস্বামীর 129তম জন্মবার্ষিকী পালন অইতই, ঔপেইর মা আমার গিরিথানি কলাহান আয়া ডিস্টার্ব আহান, মাপ চেয়ার। আহের কালি 30 নভেম্বর 129তম গোকুলানন্দ জন্ম জয়ন্তী পালন অইতই আমার শিলচর কলেজে। ঔপেইমা আমি এহান পারতাঙাই আহেদিক হাবিহানে হারৌপালো লেরিক এহানরে ঙকরিক, কিয়া বুল্লে এ লেরিক এহান পাকরতে যে অকরাত্ত খামকরা পেয়া, রিল ভিডিও চেইলে আমি যেসারে আহিয়ার, ঠিক ঔসারে ইন্টারেস্ট আহানলো ফার্স্টেত্ত লাস্ট পেয়া গেছেগা। তে গিরিগিথানি আশা করুরি এহান হাবিরে হারৌপা দিয়া পারতই বুলিয়া। হাবি হবা অয়া থাক, ধন্যবাদ।